มันเกิดหยังขึ้นครับพี่น้อง บอสโจ ส.นุช ออกมาเคลื่อนไหวถึงอุ๋งอิ๋งแบบนี้ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงข่าวคราวความเคลื่อนไหวของบอสโจ ส.นุช หล่าน้อยอุ๋งอิ๋ง มื้อนี้ครับ หล่าน้อยอุ๋งอิ๋ง บอสโจ ทีมงานนักแสดงค่ายอ้อ ไปให้สัมภาษณ์ทางช่องเอ็มสตูดิโอ ทางเมเจอร์ซีนีเพล็กซ์เนาะพี่น้องเนาะ หรือว่าเมเจอร์รัชโยธิน หล่าน้อยอุ๋งอิ๋งก็ไปฮอดแต่เช้าครับ ทางด้านพ่อเอกก็ได้ถ่ายภาพ ถ่ายคลิปให้มิตรหมอแคน แฟนหมอลำได้เบิ่ง พร้อมกับถ่ายภาพนิ่ง ลงไปในหยังครับ ลงในช่องพ่อแม่อุ๋งอิ๋งแฟนเพจ บอสโจ ส.นุช อดบ่ได้ครับที่สิเข้าไปคอมเมนต์ใต้คลิป ใต้ภาพหล่าน้อยอุ๋งอิ๋ง บอสโจได้ไปคอมเมนต์ว่าจั่งใด ว้าว เว้าง่ายๆ ว่า ว้าว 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 คือเพิ่นสะออนลูกสาวเพิ่นล่ะครับ เพิ่นจึงออกอาการแนวนั้น ทางด้าน ส.นุช บ่น้อยหน้าครับ ส.นุชได้ออกมาคอมเมนต์แบบนี้ครับ คนเก่งของแม่ ส่งพลังใจให้เด้อ เฮาสิเห็นได้ว่าสองคน ระหว่างบอสโจ ส.นุช มีความฮักความแพงให้กับอีหล่า มอบความฮักให้กับอีหล่าอย่างเต็มร้อย ลำเพลินลำแพนยูทูบได้แบบไหน อุ๋งอิ๋งก็ได้แบบนั้น อุ๋งอิ๋งได้แบบไหน น้องๆ ก็จะได้แบบนั้น บ่ให้น้อยหน้า เว้าง่ายๆ ครับ บ่ให้น้อยเนื้อต่ำใจ เป็นลูกพ่อลูกแม่นี่ต้องได้ในสิ่งเดียวกัน บ่ก้ำบ่เกินไปกว่ากัน สำหรับความฮักความแพงที่บอสโจ ส.นุช มอบให้หล่าน้อยอุ๋งอิ๋ง ตั้งแต่ย่างก้าวเข้าสู่ชายคาสาวน้อยเพชรบ้านแพง เป็นบุตรบุญธรรมคนแรก เป็นลูกผู้บริหารวง ที่นำพาองค์กร นำพาวง มีชื่อเสียงมา ณ ปัจจุบัน ปฏิเสธบ่ได้ครับ อุ๋งอิ๋งเป็นส่วนหนึ่งของสาวน้อยเพชรบ้านแพง ที่เฮ็ดให้สาวน้อยเพชรบ้านแพงนี่ มีชื่อเสียงขึ้น ณ ปัจจุบัน หล่าน้อยอุ๋งอิ๋งนี่เป็นส่วนหนึ่งในนั้นครับ มันหยังคือบ่เป็นทั้งเบิดครับ ทั้งหมดทั้งมวลมันก็มีองค์ประกอบของมัน หล่าน้อยอุ๋งอิ๋งมานำพาวงสาวน้อยเพชรบ้านแพง ยู้วงสาวน้อยเพชรบ้านแพงขึ้น ต่อจากหยังครับ ต่อจากพ่อโจ ส.นุช บอสโจ ส.นุชนี่สร้างเฮ็ดมานี่ บริหารมาน่ะ ตั้งแต่เพิ่นบริหารมา บ่แม่นว่าเพิ่นเป็นคนสร้างขึ้นมา ปู่สงกรานต์ ย่าสุภาพเป็นคนสร้างให้สาวน้อยเพชรบ้านแพงได้ชื่อว่าสาวน้อยเพชรบ้านแพง บอสโจมาประสานงานต่อ ส.นุชมาทำงานต่อนี่ เฮ็ดให้สาวน้อยเพชรบ้านแพงยังคงยืนหยัด จน มาถึงยุคของหล่าน้อยอุ๋งอิ๋งเข้ามานี่ เฮ็ดให้สาวน้อยเพชรบ้านแพงเป็นที่ฮู้จักของมิตรหมอแคนแฟนหมอลำมากขึ้นนั่นเอง นั่นคือหลักการและเหตุผลที่มันสืบต่อเนื่องกันมา ดังนั้นครับ บอสโจ ส.นุช เพิ่นจึงมีความฮัก มีความแพงให้กับหล่าน้อยอุ๋งอิ๋ง มอบสิ่งดีๆ ให้กับหล่าน้อยอุ๋งอิ๋ง จากที่อุ๋งอิ๋งไม่เคยมีอะไรเลย บ่เคยไปเที่ยวทางใด บ่เคยไปเล่นทางใด พอมาได้อยู่สาวน้อยเพชรบ้านแพงนี่ ไปตระเวนเขตภาคอีสานนี่ ตระเวนไปแต่ละหม่องแต่ละบ่อน หม่องที่บ่เคยไปก็ได้ไป แล้วก็ยังนำพาชื่อเสียงของสาวน้อยเพชรบ้านแพงดังไกลไปยังสถานีวิทยุ ไปในสถานีโทรทัศน์ ไปในรายการต่างๆ นั่นคือผลที่มันส่งต่อกันมา สิ่งที่บอสโจวางแผนไว้ แพลนไว้ หล่าน้อยอุ๋งอิ๋งมาสานงานต่อ จนมาถึงปัจจุบันนี่ มื้อนี้ครับ สัมภาษณ์จนถึง 5 โมงแลง จากรายการต่างๆ จากคิวช่องต่างๆ ทั้งเพจต่างๆ ก็ได้มาสอบถามความเคลื่อนไหวเกี่ยวกับหนังคายอ้อ มาสัมภาษณ์หล่าน้อยอุ๋งอิ๋ง สัมภาษณ์ทีมนักแสดง ที่เน้นๆ หลักๆ นะครับ พี่น้องมิตรหมอแคนแฟนหมอลำก็อยากเบิ่งอยากแยงหล่าน้อยอุ๋งอิ๋งนี่ล่ะ สัมภาษณ์ ช่องนั้นช่องนี้ มีหลากหลายช่องด้วยกัน ที่มาสัมภาษณ์หล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งจะตอบแนวใดจั่งใดแน่ พี่น้องมิตรหมอแคนแฟนหมอลำหลายคนรอที่จะฟัง ฟังหล่าน้อยอุ๋งอิ๋งออกรายการทีวี นั่นคือเป็นศิลปินที่หลายคู่หลายคนจับตามอง รวมถึงบอสโจ ส.นุช ที่คอยสอดส่องดูแลเบิ่งแยง ด้วยความฮักความแพงตั้งแต่แรกจนถึงปัจจุบัน ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำที่มาเบิ่งมาแยงช่องไทยศรีเกษชาแนล อยู่ดีมีแฮงสู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม